아이고, 딸깍 나무 쪼개고 있습니다. 아이고. 사람보다 잘 쪼개지는 것 같아. 자, 잘 쪼개질까요? 쪼개봐요. 아유, 힘들어. 큰일 났지. 아이고, 꼼짝도 안 하네. 셋, 넷, 나간다. 와, 쪼개지려고 그러지? 응. 여덟. 와, 8번째 나갔어. 이거 약속 같아. 와. 와, 다 쪼갰다. 오늘은요, 불이 좀 일찍됐습니다. 저 방이 좀 추워서요, 이 불을 안 떼면 들어갈 수가 없을 것 같아요. 여기가 따뜻하고 좋네요. 그지? 따뜻하지? 이 정도 되면 방 좀 따뜻하지 않을까? 방거 먹고 싶네. 군밤. 그래도 그만 보면 맛있는데 지금 시간이 없을 것 같은데? 불이 잘 타고 있습니다. 내가 폈는데? 네? 내가 폈는데? 오늘은 모처럼 우리 옷건데기 불을 폈네요. 아주 불이 잘 피고 있어요. 잘 탄다.